హే గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ బ్లాగ్లో నేను ఈ పిచ్ కన్నా హై పిచ్లోనే మాట్లాడాను బికాజ్ ఐ హ్యావ్ అ సోర్ థ్రోట్, బట్ ద షో మస్ట్ గో ఆన్. సో ఇవాళ సండే, టైమ్ ఈజ్ ఎగ్జాక్ట్లీ 5:20. నేను 5 కల్లా గరాజ్లో ఉండాలి, బట్ మన హైదరాబాద్ 5 అంటే 5:36కి వెళ్ళొచ్చు. బట్ ఎనీ విచ్ ఇస్ కమింగ్ టు టుడేస్ బ్లాగ్, నేను నా బైక్ ఉన్న స్క్రాంబ్లర్ ఎగ్జాస్ట్ తీపిచ్చేస్తున్నాను. అగైన్ డోంట్ కమ్ టు అ కంక్లూజన్ ఓకే ఎగ్జాస్ట్ బాగాలేదు అని. ఎగ్జాస్ట్ ఈజ్ అమేజింగ్. మీకు ఎలా అయితే నేను ఆ బ్లాగ్లో చెప్పాను, సిటీలో నడపడానికి ఇట్స్ అబ్సల్యూట్లీ అమేజింగ్ బికాజ్ ఇట్ గెట్స్ ఎ లాట్ ఆఫ్ అటెన్షన్. కానీ అది తీసుకొని మీరు లాంగ్ అయితే వెళ్ళలేదని నేను ఆల్రెడీ చెప్పాను. అండ్ ఆఫిషియలీ ద రైడింగ్ సీజన్ హ్యాస్ స్టార్టెడ్. నేను కూడా ఏదో ఒక రైడ్ చేయాలి ప్లాన్ చేస్తున్నాను, బట్ ఏదైనా రైడ్కి వెళ్ళాలి అంటే ఈ ఎగ్జాస్ట్ ఉంది అని ఒక మెంటల్ బ్లాక్ వస్తుంది. సో ఫస్ట్ హ్యావ్ టు గెట్ రీడ్ ఆఫ్ ఇట్. అందుకే వాళ్ళు గరాజ్కి తీసుకెళ్ళి ఎగ్జాస్ట్ తీపిచ్చి స్టాక్ ఎగ్జాస్ట్ పెట్టించేస్తాను. అండ్ అపార్ట్ ఫ్రమ్ దట్ నా బైక్ సర్వీస్ అయ్యి చాలా రోజులు అయింది అండ్ నా 2 డిస్క్ ప్యాడ్స్ కూడా వార్న్ అవుట్ అయిపోయి. సో అవి రిప్లేస్ చేయించి బైక్ని రైడ్కి రెడీ చేయాలనేది ఇవాళ మోటో. సో వితౌట్ ఎనీ డిలే ఫాస్ట్గా గరాజ్కి వెళ్ళిపోయాం. అండ్ ఆల్సో ఈ గరాజ్ గురించి మీకు చెప్పి చూపించాలనుకున్నాను. దే వన్ ఆఫ్ ద బెస్ట్ ఫర్ రాయల్ ఎన్ఫీల్డ్స్ ఇన్ హైదరాబాద్. సో మిగతా అంతా మీకు గరాజ్కి వెళ్ళాక చెప్తాను. Oh man, I'll miss this sound. Shit, I don't like this. అసలు నాకు ఎగ్జాస్ట్ తీయించడం ఇష్టమే లేదు, ఎందుకంటే ఎగ్జాస్ట్ వల్ల ఒక క్యారెక్టర్ యాడ్ అవుతుంది బైక్ యాక్చువల్లీ. బట్ యూనో మోర్ దెన్ ఆల్ ఆఫ్ దిస్ నాకు రైడింగ్ చాలా ఇంపార్టెంట్. దానికోసం నేను ఏదైనా కాంప్రమైజ్ అవ్వడానికి రెడీ అయిపోతా. సో తప్పదు. ఎవడైనా ఎగ్జాస్ట్ అంటే ఎంత సౌండ్ ఇవ్వాలి, కొంచెం ఎక్కువ ఇవ్వాలి, లేదా మా అయితే ఎంత ఇవ్వాలి. వీడు ఎంత ఇచ్చాడు. హౌ ఆర్ యూ సో నైస్ అండ్ యెట్ నాట్ ఫంక్షనల్. మీకు ఓన్లీ బ్లాగ్ చూసినప్పుడేనేమో నా ఫ్రెండ్స్ అందరికీ ఇంకా నేను మళ్ళీ ఎగ్జాస్ట్ పెట్టించినంత వరకు వాళ్ళ దగ్గర ఏడుస్తూనే ఉంటాను. బట్ ఎనీ విచ్ వేస్ ఇట్ ఈస్ అన్ ఇనిషియేషన్ ఫర్ సంథింగ్ ఎక్సైటింగ్. ఒక రైడ్ ప్లాన్ చేస్తున్నాను త్వరలో, ఎందుకంటే ఈ టైమ్ ఆఫ్ ది ఇయర్లో నేను ఎక్కువ రైడ్ చేస్తాను, ఇక్కడ నుంచి స్టార్ట్ అయ్యి వింటర్ వరకు. సో ఇన్ కేస్ ఇఫ్ యూ గైస్ డిడ్ నాట్ యెట్ సబ్స్క్రైబ్ టు ది ఛానల్, హిట్ ద సబ్స్క్రైబ్ బటన్ అండ్ ఆల్సో ద బెల్ ఐకన్. హైదరాబాద్లో నేను ఈ మధ్య ఇంకొక సర్ప్రైజింగ్ ఫ్యాక్ట్ ఏం చూస్తున్నాను అంటే, యూజువల్లీ వీకెండ్స్లోనే ఎక్కువ ట్రాఫిక్ ఉంటుంది, సాటర్డేస్ అండ్ సండేస్. అసలు వీక్ డేలో ఈ టైంలో ఈ రోడ్లో వస్తే అసలు ఇంత ట్రాఫిక్ ఉండనే ఉండదు. అంటే ఐ డోంట్ గెట్ దట్. అందరూ ఎమర్జెన్సీ జాబ్లని, ఆ జాబ్లని, ఈ జాబ్లు వారం అంతా పడే బ్యాటింగ్కి అన్వైండ్ అవ్వడానికి రోడ్ల మీదకి వచ్చేస్తున్నారు, విచ్ ఇస్ అన్ ఆబ్వియస్ థింగ్. ఇక్కడ నుంచి లెఫ్ట్ తీసుకుంటే మీరు హైదరాబాద్లో ఉన్న ఫేమస్ స్ట్రీట్ ఫుడ్ లేన్కి వెళ్తారు. దీన్ని యూజువల్లీ హైదరాబాద్లో అందరూ డిఎల్ఎఫ్ అంటారు. మీకు హైదరాబాద్లో ఎవరైనా ఫ్రెండ్స్ ఉన్నారు, మీరు నాన్ హైదరాబాదీస్ అయితే వాళ్ళని అడిగితే వాళ్ళు చెప్తారు. మీకు దొరకందంటూ ఉండదు. యూ విల్ గెట్ ఎవ్రీ సింగిల్ థింగ్, నేమ్ ఇట్ అండ్ యూ విల్ ఫైండ్ ఇట్ హియర్. ఇదొక ఫుడ్ ప్లాజా టైప్ అనమాట. ఇక్కడికి వచ్చామంటే కనీసం నడడానికి కూడా కష్టపడే అంత తినే వెళ్తాం ఇప్పుడు. సో ఇఫ్ యు ఆర్ కమింగ్ టు హైదరాబాద్, ఇఫ్ యు ఆర్ నాట్ ఎ హైదరాబాదీ, ప్రాబ్లీ హ్యావ్ టు కమ్ హియర్. ఓకే, బైక్ అయితే సర్వీసింగ్ ఇచ్చేసాను అండ్ దిస్ ఈస్ ద గరాజ్. ఆరి బుల్లెట్ జోన్ మాధవపూర్లో ఉంటుంది. అంటే ఆబ్వియస్లీ నేను లోపలికి వెళ్ళి మొత్తం చూపించి స్లో మోషన్ షాట్స్ ఏం తీయలేదు, బికాజ్ దిస్ ఇస్ నాట్ అ స్పాన్సర్డ్ వీడియో. ఆబ్వియస్లీ అంటే వాళ్ళకి నేను బ్లాగ్ చేస్తానని కూడా తెలీదు. నేను నాకు ఫస్ట్ ఈ గరాజ్ ఎలా తెలిసింది అంటే, నేను ఈ ఎగ్జాస్ట్ తెప్పించుకున్నప్పుడు ఫస్ట్ డైనమిక్ రైడర్స్కి కాల్ చేస్తాను. డైనమిక్ రైడర్స్ అంటే మీకు తెలిసే ఉంటుంది, ఇట్ ఈస్ అ వెల్ నోన్ గరాజ్ ఇన్ హైదరాబాద్. సో వాళ్ళ దగ్గరికి వెళ్ళి ఎగ్జాస్ట్ ఇన్స్టాల్ చేయించుకుందాం అనుకున్నాను, బట్ దే వర్ ఛార్జింగ్ అ బాంబ్. సో నాకు ఎందుకో అది సెన్సిబుల్ అనిపించలేదు. దెన్ ఐ సర్చ్డ్ అ ఫ్యూ గరాజెస్ ఇన్ హైదరాబాద్ అండ్ నాకు ఇది తెలిసింది. సో వీళ్ళ దగ్గరికి వచ్చిన తర్వాత వీళ్ళు చాలా అఫోర్డబుల్ ప్రైస్లో నాకు ఇన్స్టాల్ చేసి ప్రాపర్గా సెట్ చేసి ఇచ్చారు. ఎంత అనేది నేను చెప్పను, ఎందుకంటే దే మైట్ అగైన్ ఛార్జ్ డిఫరెంట్ ఫర్ యూ. నాకైతే స్పెషల్ డిస్కౌంట్లు అవి ఏం లేవు, వెళ్ళాను పెట్టించుకున్నాను. బట్ ట్రస్ట్ మీ, దే విల్ డూ ఇట్ అట్ అ వెరీ గుడ్ ప్రైస్. ఎందుకు నేను ఈ గరాజ్ గురించి మాట్లాడుతున్నాను, ఈవెన్ వెన్ దే ఆర్ నాట్ స్పాన్సరింగ్ మీస్, దిస్ ఇస్ సంథింగ్ విచ్ కమ్స్ అండర్ బైకింగ్ బ్రదర్హుడ్. ఇప్పుడు మీ దగ్గర కూడా బైక్స్ ఉంటాయి. నేను ఎప్పుడు కూడా ఏం సజెస్ట్ చేస్తానంటే, మీకు వారంటీ ఉన్నంత వరకే మీరు ఎప్పుడైనా సరే మ్యానుఫ్యాక్చరర్ సర్వీస్ సెంటర్లో చేయించడానికి ట్రై చేయండి. బికాజ్ ఏదైనా పార్ట్ పాడైతే మీకు వారంటీ క్లెయిమ్ చేయడానికి ఉంటుంది. బట్ ఎనీ బైక్ దట్ ఈస్ అవుట్ ఆఫ్ వారంటీ, నన్ను అడిగితే ఇలాంటి గరాజెస్లో ఇవ్వడం బెటర్, ఎందుకంటే వీళ్ళకి ఎక్కువ నాలెడ్జ్ ఉంటుంది, టెక్నికల్ నాలెడ్జ్. అండ్ ఏదైనా ఉంటే పార్ట్ రిప్లేస్ చేసేయడం లేదా కొత్తది వేసేయడం కాకుండా వీళ్ళు కొంచెం బ్రెయిన్స్ పెడతారనమాట. సో సమ్హౌ ఇఫ్ ఇట్ ఈస్ అవుట్ ఆఫ్ వారంటీ, నాకు ఈ సర్వీస్ సెంటర్స్ కన్నా నాకు ఇలాంటి గరాజెస్ మీద ఎక్కువ ట్రస్ట్ ఉంటుంది. ఈవెన్ మై కార్ ఆర్
ద బైక్ ఫర్ దట్ మ్యాటర్ ఆఫ్ ఫ్యాక్ట్ నేను ఎప్పుడు గరాజెస్లోనే చేపిస్తాను అండ్ దే హ్యావ్ నెవర్ టర్న్ అవుట్ టు బి బ్యాడ్ అట్లీస్ట్ టిల్ నౌ. నాకేంటో ఈ సర్వీస్ సెంటర్లో బైక్ కానీ కార్ కానీ వదిలి వెళ్ళాలంటే నాకు లిటరలీ ఏదో హాస్టల్లో నా కొడుకునో కూతురునో వదిలి వెళ్ళిన ఫీలింగ్ వస్తుంది. ఇట్స్ అ వెరీ అన్కంఫర్టబుల్ ఫీలింగ్. వేరే చోట ఒక మన బైక్ కానీ కార్ కానీ పెట్టి వెళ్ళిపోవడం. బట్ దట్ ఈస్ హౌ ఇట్ వర్క్స్. అందరికీ అలా పెట్టి వెళ్తే కానీ సర్వీసింగ్ జరగదు. బట్ ఎనీ విచెస్ రేపు మధ్యాహ్నం గల్లా సాయంత్రం గల్లా అయిపోతుందని చెప్పారు. రేపు ఆఫీస్ నుంచి వచ్చేటప్పుడు కానీ లేదా ఇంటికి వెళ్ళి తర్వాత ఎప్పుడు రెడీ అయితే అప్పుడు వచ్చి పిక్ చేసుకోవచ్చు. సర్వీసింగ్ అయిపోయాక ఒకసారి మీకు మళ్ళీ నేను అప్డేట్ ఇస్తాను ఎలా చేస్తారు ఏంటి, హౌ ఇస్ ద బైక్ ఫీలింగ్ అని. సో ఐ కెనాట్ వెయిట్ టు డూ దట్. ఇంకా చాలా పనులు ఉన్నాయి. సో ఐల్ గో అండ్ వైండ్ దెమ్ అప్. అయిపోయాడు అనుకున్నా భయ్య. ఓకే, నిన్న బైక్ సర్వీస్ నుంచి తీసుకున్న తర్వాత ఇట్ వాజ్ లేట్ ఇన్ ద నైట్ అండ్ నేను ఆ టైంలో ప్రిఫరబ్లీ బ్లాక్ చేయలేదు. సో దిస్ ఈజ్ ద నెక్స్ట్ మార్నింగ్. ఆఫీస్కి వెళ్తున్నాం. ఒక్క నిమిషం రే, సౌండ్ ఎదురా. నాకు నా బండి అంత పెద్ద ఎగ్జాస్ట్ నోట్తో అలవాటు అయిన తర్వాత ఇప్పుడు లిటరలీ దీనికి అసలు సౌండే లేనట్టుంది. ఇట్ ఈస్ బ్యాక్ టు ఇట్ స్టాక్ ఎగ్జాస్ట్. ఐఎమ్ ఫీలింగ్ వెరీ బ్యాడ్ అబౌట్ దిస్, బట్ ఇట్స్ ఓకే. నేను మీకు ముందు చెప్పినట్టు రైడింగ్ ఈజ్ మై ఫస్ట్ కన్సర్న్. సో దానికోసం ఏది కాంప్రమైజ్ అవ్వాలన్నా అయిపోవడమే. బట్ ఎనీ విచ్ వేస్ ఒక డిఫరెన్స్ అయితే నేను చెప్తాను. ద బైక్ ఈజ్ వెరీ రిఫైన్డ్ రైట్ నౌ. మనకి ఆఫ్టర్ మార్కెట్ ఎగ్జాస్ట్ వల్ల ఏమవుతుంది అంటే ఎక్సెస్ ఎయిర్ ఇంటేక్ వస్తుంది అనమాట. ఆ ఎక్సెస్ ఎయిర్ ఇంటేక్ వల్ల ఏమవుతుంది అంటే ఇనిషియల్ కొంచెం ల్యాగ్ వస్తుంది అండ్ ద బీట్ ఆఫ్ ది ఇంజిన్ గోస్ అ లిటిల్ డిలేడ్. పవర్లో ఏం డిఫరెన్స్ ఉంటుందో, పవర్ అబ్సల్యూట్లీ బర్స్టింగ్ పవర్ ఉంటుంది. బట్ మీకు ఆ చిన్న ల్యాగ్ అయితే తెలుస్తుంది. ఈ స్టాక్ ఎగ్జాస్ట్ మ్యాపింగ్ ఎలా ఉంటుంది అంటే మీకు ఆ ల్యాగ్ తెలియదు అనమాట. చాలా రిఫైన్డ్గా అనిపిస్తుంది బైక్ అయితే ఇప్పుడు. అండ్ యాజ్ యూజువల్ యాజ్ ఐ టోల్డ్ యూ గైస్, ఆరి బుల్లెట్ జోన్ హెస్ డన్ అ గ్రేట్ జాబ్ ఇన్ సర్వీసింగ్. నాకు డిస్పాచ్ చేంజ్ చేసి, ఆయిల్ చేంజ్ చేసి, ఎంటైర్ సర్వీస్ చేసి ఇచ్చారు నాకు. అండ్ ఇట్ ఫీల్స్ అమేజింగ్. అండ్ నాట్ జస్ట్ దట్, ఆ గరాజ్లో మీకు ఏదైనా వింటేజ్ రాయల్ ఎన్ఫీల్డ్స్ మీకు ఉంటే రెస్టరేషన్ చేస్తారు, మోడిఫికేషన్ చేస్తారు అండ్ లాట్ మోర్ స్టఫ్ దట్ దే డూ. అగైన్ యాజ్ ఐ సెడ్, ఇట్స్ నాట్ ఎ పెయిడ్ ప్రమోషన్. మీరు ఆ గరాజ్కి రీచ్ అవుట్ అవ్వచ్చు. అస్లం అని ఒక ఆయన ఉంటారు, ఆయన గరాజే అది. మీకు గూగుల్లో కాంటాక్ట్ నెంబర్ కూడా దొరుకుతుంది. సో ఇన్ కేస్ ఏమైనా వర్క్స్ ఉంటే యూ కెన్ గెట్ ఇన్ టచ్ విత్ దమ్. ఐఎమ్ ఓన్లీ షేరింగ్ దిస్ నాలెడ్జ్ బికాజ్ యాజ్ అ రెస్పాన్సిబుల్ బైకర్, వేరే రాయల్ ఎన్ఫీల్డర్స్ ఎవరైనా హైదరాబాద్లో ఉంటే ఇఫ్ దే వాంట్ టు గెట్ దేర్ మెషిన్స్ డన్, ఐ వాంట్ దెమ్ టు గో టు అ గుడ్ ప్లేస్. సో అందుకని ఈ ప్లేస్ సజెస్ట్ చేస్తున్నా. ఒక్క డిఫరెన్స్ అయితే మీకు చెప్తాను. ఆ ఎగ్జాస్ట్ ఉండడం వల్ల అంత లౌడ్ ఎగ్జాస్ట్, దానివల్ల నేను ఏంటంటే 3000-4000 RPM దాటడానికి భయపడేవాడిని బికాస్ ఆఫ్ ది అమౌంట్ ఆఫ్ ద సౌండ్ దట్ యూస్ టు ప్రొడ్యూస్. నేను లాస్ట్ ఎప్పుడు ఇలా నేను ఒక కంప్లీట్ డ్రాగ్ చేసినా కూడా నాకు గుర్తులేదు. చూడండి ఎంత ఎఫర్ట్లెస్గా వెళ్ళిపోతున్నాను. ఓ ఆంటీ వెళ్ళండి, ఎందుకు ఆగుతున్నారు? నేను ఇంతకు ముందు అసలు ఇలా డ్రాగ్ చేయలేకపోయాడి బికాజ్ ఐ డోంట్ నో ఎగ్జాస్ట్ సౌండ్తో ఐఎమ్ వెరీ కాన్షియస్. ఏదైనా ఎగ్జాస్ట్ మరీ ఎక్కువ సౌండ్ వచ్చినా నేను కాన్షియస్గా ఫీల్ అయిపోతాను, అది నా బైక్ కాకపోయినా సరే. బట్ యా, ఐఎమ్ హ్యావింగ్ ఫన్. ఐ స్టార్టెడ్ టు ఫీల్ లైక్ దిస్ ఇస్ నాట్ ఎ బ్యాడ్ డెసిషన్. ఇట్స్ ఓకే. అంటే స్టాక్లో కూడా యాక్చువల్లీ స్టాక్లో కొంచెం ఎక్కువ ఫన్ ఉంటుంది. ఒక్క సౌండ్ ఒకటి పక్కన పెడితే ఐఎమ్ ఏబుల్ టు ఫ్లిక్ ద బైక్. ఎంత కాన్స్టెంట్ డ్రాగ్, అది కూడా పోస్ట్ 5000 RPM నేను ఆ ఎగ్జాస్ట్తో కొట్టాలంటే ఇంకంతే, వీళ్ళందరికీ గుడ్ మార్నింగ్ చెప్పినట్టే లిటరలీ. అదే కానీ పోలీసులకు దొరికామనుకోండి, ఎర్లీ మార్నింగ్ వాళ్ళకి మనం వర్క్ ఇచ్చిన వాళ్ళం అవుతాం. బట్ ఎనీ విచ్ వేస్ ద బైక్ ఇస్ అబ్సల్యూట్లీ పర్ఫెక్ట్. రైడ్కి అన్ని విధాలుగా బైక్ సిద్ధంగా ఉంది. ఒక ప్లాన్ వేసుకోవాలి, రైడ్కి వెళ్ళిపోవాలి అంతే. సో స్టే ట్యూన్ గైస్. ఇఫ్ యూ డిడ్ నాట్ సబ్స్క్రైబ్, ప్లీజ్ హిట్ దట్ సబ్స్క్రైబ్ బటన్ అండ్ ద బెల్ ఐకన్. ఇంకా చాలా కంటెంట్ ఉంది రావడానికి, మోస్ట్ ఇంట్రెస్టింగ్ కంటెంట్ అండ్ సంథింగ్ ఎక్సైటింగ్ ఇస్ ఆల్సో కమింగ్ అప్ ద వే. సో ఏది మిస్ అవ్వకూడదంటే ఫస్ట్ ఆ గంట కొట్టేయని చెప్తాను. సో నేను ఈ స్టాక్ ఎగ్జాస్ట్ని హ్యాపీగా ఎంజాయ్ చేసుకుంటూ ఆఫీస్కి వెళ్ళిపోతాను. మీరు కూడా మీ పనుల్లో పడిపోండి. అండ్ ఐ విల్ సీ యూ గైస్ వెరీ సూన్ విత్ అన్ అనదర్ వీడియో. థ్యాంక్ యూ గైస్ అండ్ రైడ్ సేఫ్.